가을볕은 제법 따가웠지만 그늘 밑에서는 선선함이 감돌았습니다. 내일은 하늘빛이 대체로 흐리겠는데요. 내일 서울의 낮 기온은 오늘과 비슷하겠지만 동쪽 지역은 동풍이 불면서 강릉 23도 등으로 선선하겠습니다. 다만 이 동풍의 영향으로 내일 낮부터 동해안과 제주도에는 비가 내리겠습니다. 양은 5에서 20mm로 많지는 않겠고요. 영동 지역의 비는 글피까지 영남 해안과 제주도는 모레까지 길게 이어지겠습니다. 내일 내륙의 하늘 표정은 흐리기만 하겠습니다. 다만 충남 서해안과 호남 지역은 오후부터 밤사이 소나기 오는 곳이 있겠습니다. 내륙은 당분간 비 소식은 없겠고요. 갈수록 일교차는 더 커지겠습니다. 날씨였습니다. 날씨였습니다. bitch 다음 영상에서 만나요.